హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. సో ఈరోజు 3వ రోజు భగవద్గీత యథాతథంలోని 3వ అధ్యాయమైనటువంటి కర్మయోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో మొదటి అధ్యాయము కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము, 2వ అధ్యాయము నిన్న చూసినటువంటి గీతాసారము, దాన్నే సాంఖ్య యోగము అనేటువంటి ఆ అధ్యాయాన్ని నిన్న మనం చూసినటువంటిది. సో ఈరోజు భగవద్గీతలోని 3వ అధ్యాయమైనటువంటి కర్మ యోగము అనేటువంటి ఆ అధ్యాయాన్ని మనం ఈరోజు చూస్తూ ఉన్నటువంటిది. సో మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు తన సన్నిహిత మిత్రుడైనటువంటి అర్జున్ని దుఃఖసాగరము నుంచి ఉద్ధరించాలి అనేటువంటి ఉద్దేశంతో ఆత్మ స్వభావాన్ని గడిచినటువంటి అధ్యాయంలో వివరించినటువంటి అంశాన్ని మనము చూసినటువంటిది. సో మరి ఇక ఈరోజు ఈ కర్మ యోగము అనేటువంటి ఈ అధ్యాయాన్ని మనం చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో 3వ రోజు 3వ అధ్యాయమైనటువంటి కర్మయోగాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క
బోధనల ఆధారంగా మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తున్నాము. హరే కృష్ణ. ఈ 3వ అధ్యాయంలోని మొదటి శ్లోకం. అర్జున ఉవాచ జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని, ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మ కంటే బుద్ధియే మంచిది అని నీవు భావించినట్లయితే మరి ఎందుకు నన్ను ఈ ఘోరమైనటువంటి యుద్ధమునందు వినియోగింపగోరుతూ ఉన్నావు అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటి అంశం. సో మరి ఇక్కడ అర్జునుడు మరి ఆ కృష్ణ భక్తి భావన అంటే బుద్ధి యోగం మంచిది అనేటువంటి విషయాన్ని ఆ అధ్యాయంలో చెప్పినటువంటిది. మరలా ఎందుకు నన్ను మరి ఈ యుద్ధమునందు యుద్ధం చేయమని నన్ను అంటూ ఉన్నావు అంటూ ఆ యుద్ధం నుండి తెలివిగా తప్పించుకోవడానికి అర్జునుడు అడుగుతూ ఉన్నాడు. కానీ మరి ఒక మంచి శిష్యుడుగా తన అభిప్రాయాన్ని ప్రస్తావించాడు. సో దానికి ఆ భగవానుడు సమాధానం చెప్తారు ఈ అధ్యాయంలో. ఎందుకు మరి కర్మలను ఆచరించాలి అనేటువంటి అంశాన్ని బోధిస్తూ ఉంటారు. ఎందుకంటే ఆయన ఇంకా చెప్తూ ఇక ఆ అర్జునుడు అంటున్నాడు, వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే తదేకం వద నిశ్చిత్య యేన శ్రేయో హమాప్నుయాం. ఇంకా ఆ అర్జునుడు అడుగుతూ ఉన్నాడు భగవంతుడిని, నీ ఉపదేశంతో నా బుద్ధి అయోమయంలో పడిపోయింది. ఎందుకంటే అనేక అర్థాలను కలిగిన విధాన్ని నీవు బోధించావు. దేని వలనైతే నాకు అత్యుత్తమ శ్రేయస్సు కలుగుతుందో దయచేసి ఆ ఒక్క మార్గాన్నే నిశ్చయంగా నాకు ఉపదేశించు అంటూ అర్జునుడు అడుగుతూ ఉన్నాడు. ఎందుకంటే ఇంతకుముందు చెప్పుకున్నట్లుగా గడిచినటువంటి అధ్యాయంలో అంటే ఆ సాంఖ్య యోగము, బుద్ధి యోగము, బుద్ధి ద్వారా ఇంద్రియాల యొక్క నిగ్రహము, ఫలాపేక్ష రహితమైనటువంటి కర్మ, సాధకుని యొక్క స్థితి అంటే స్థితప్రజ్ఞుడి యొక్క లక్షణాలు అంటూ భిన్నమైనటువంటి మార్గాలను ఆ 2వ అధ్యాయంలో శ్రీకృష్ణ భగవానుడు చెప్పారు. కాబట్టి అనేక అర్థాలను కలిగి అంటే నీ ఉపదేశంతో నా బుద్ధి అయోమయంలో పడిపోయిందయ్యా. అనేక అర్థాలు కలిగిన నీ బోధనల వల్ల నా బుద్ధి మోహానికి గురి అయింది మళ్ళీ. కాబట్టి నాకు ఏది అత్యంత శ్రేయస్సు కలుగుతుందో దయచేసి ఆ ఒక్క మార్గాన్నే చెప్పు, ఇవన్నీ నేను చేయలేను అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి అంశం మనం చూస్తున్నాం. ఇక మరి దానికి ఆ భగవానుడు ఏ విధంగా సమాధానం చెప్తున్నారో ముందు శ్లోకాల్లో చూడొచ్చు. శ్రీ భగవానువాచ లోకేస్మిన్ ద్వివిధా నిష్ఠ పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. శ్రీకృష్ణ భగవానుడు సమాధానం ఇస్తూ ఉన్నారు అర్జునుడికి. పాపరహితుడవైనవు అర్జున, ఆధ్యాత్మిక అనుభూతిని ప్రయత్నించేటువంటి మానవులు 2 రకాలు అని ఇంతకు ముందే చెప్పి ఉన్నాను. ఎందుకంటే గడిచిన అధ్యాయము 29వ శ్లోకంలో ఆ 2 రకాలైనటువంటి పద్ధతులు అంటే సాంఖ్య యోగాన్ని, కర్మయోగాన్ని, బుద్ధి యోగాన్ని ఆయన తెలియచేసింది. అందుకే అంటున్నారు, ఆత్మానుభూతిని పొందడానికి ప్రయత్నించే మానవులు 2 రకాలు అని ఇంతకు ముందే నీకు చెప్పాను కదా. మరి ఒకరేమో ఆ ఆత్మానుభూతిని జ్ఞానంతో కూడిన తాత్విక కల్పనల ద్వారా పొందడానికి ప్రయత్నం చేయగా, మరొకరేమో భక్తి యోగము ద్వారా దానిని అర్థం చేసుకుంటారు. అంటే ఆ సాంఖ్య యోగము, బుద్ధి యోగము అనేటువంటి విధానాలను ఆయన ఇక్కడ ప్రస్తావిస్తూ ఉన్నారు.
సో కాబట్టి ఆ తాత్వికమైన కల్పనల ద్వారా ఆత్మానుభూతిని పొందడానికి ప్రయత్నించే వారు ఒక వర్గం అయితే, ఇక ఆ భక్తి భావనలో ఆత్మానుభూతిని పొందడానికి ప్రయత్నించేవారు మరొకరు. న కర్మణామనారంభాత్ నైష్కర్మ్యం పురుషోష్ణుతే న చ సన్యాసనాదేవా సిద్ధిం సమధిగచ్చతి. సో ఇంకా ఆయన అంటూ ఉన్నారు, ఓ అర్జున, కేవలము కర్మలు చెయ్యనంత మాత్రాన మనిషి కర్మబంధనాలకు దూరంగా ఉండలేడు. అదేవిధంగా కేవలము కర్మ సన్యాసము ద్వారా కూడా పూర్ణత్వము లభించదు అంటూ ఆ అర్జునుడుకి కృష్ణ భగవానుడు బోధిస్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు, నహి కచ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మ కృతు కార్యతే వ్యవశ కర్మ సర్వ ప్రకృతి జైర్గుణై. ప్రతి ఒక్కడు ప్రకృతి గుణాల యొక్క ప్రభావాలకు లోనై అవశుడై కర్మలు చేస్తూనే ఉంటాడు. కర్మలు చేయకుండా ఏ ఒక్క క్షణం కూడా, అంటే క్షణకాలమైనా ఉండలేడు, ఎవడు ఉండలేడు అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే సర్వదా చురుకుగా ఉండడం అనేది ఆత్మ స్వభావమే కానీ దేహ లక్షణం కాదు అంటూ ఇక్కడ చెప్పబడుతున్నట్టు. ఆత్మ లేనిదే భౌతిక దేహము కదలదు అని చెప్తారు. ఎందుకంటే ఈ దేహాన్ని వదిలి ఆత్మ వెళ్ళిపోగానే అక్కడ ఆ దేహము పడిపోయి ఉంటుంది. ఒక సాధారణంగా మనం దాన్ని దేనికి పనికిరాని ఒక శవం అని చెప్తూ ఉంటాం కదా. సో కాబట్టి ఇక్కడ ప్రతి ఒక్కడు కూడా ప్రకృతి త్రిగుణాల యొక్క స్వభావానికి లోనై అవశుడై కర్మలు చేస్తూనే ఉంటాడు. కర్మలు చేయకుండా ఏ ఒక్కడు కూడా ఉండలేడు, క్షణకాలం కూడా ఉండలేడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. కర్మేంద్రియ సంయమ్యయా ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాను విమూఢాత్మా మిథ్యాచార సముచ్యతే. సో ఇంకా చెప్తున్నారు ఆ భగవంతుడు, ఓ అర్జున, కర్మేంద్రియాలను అదుపులో ఉంచిన మనసులో మాత్రము ఇంద్రియ విషయంలో పైనే ఆలోచన చేస్తూ ఉండేవాడు తనని తానే మోసం చేసుకునే మిథ్యా ఆచారి అనబడతాడు అంటూ చెప్తూ ఉన్నారు. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్త సవిశిష్యతే. ఓ అర్జున, మరొక పక్క శ్రద్ధావంతులు మనసుతో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా కర్మయోగమును ప్రారంభిస్తే నిజంగా ఎంతో శ్రేష్ఠులు అవుతారు అంటూ చెప్తూ ఉన్నటువంటి, అంటే ఇంతకుముందు శ్లోకంలో చెప్పబడినట్లుగా కర్మేంద్రియాలను అదుపులో ఉంచినట్లు కనిపించిన బయటకు మాత్రము అక్కడ అంటే బయటకు వేషధారణలో సన్యాసిలాగా ఉండి అంతర్గతంగా మాత్రము ఆ ఇంద్రియ విషయాలపైన మమకారాన్ని వదులుకోకుండా ఉండేటువంటి వాళ్ళు మిథ్యాచారులు అనబడతారు, అంటే కపట సన్యాసులు అనబడతారు అర్జున అంటూ చెప్తున్నారు. కానీ మరొక పక్క ఎవరైతే శ్రద్ధావంతులైనటువంటి వాళ్ళు మనసుతో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా కర్మయోగాన్ని ప్రారంభిస్తే నిజంగా ఎంతో శ్రేష్ఠులవుతారు. అంటే బయటకు వేషధారణేమో అన్ని సన్యాసిలాగా ఉంటూ లోపల మాత్రం భోగిలాగా ఉన్నట్లే కాకుండా, సో గృహస్థ ధర్మంలో ఉండి కూడా, అంటే మన ధర్మాన్ని మనం పాటిస్తూ మనసులో ఆ కర్మేంద్రియాలను అదుపులో ఉంచుకొని ఫలాపేక్ష లేకుండా
అంటే భగవత్ సేవలో, భక్తి యోగంలో నిమగ్నమైనట్లయితే, అంటే బుద్ధి యోగంలో నిమగ్నమైనట్లయితే వాళ్ళే ఆ కపట ఆచార్యుల కంటే శ్రేష్ఠులు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు. నియతం కురు కర్మత్వం కర్మ జ్యాయో హ్యకర్మణః శరీర యత్రాపి చ తే న ప్రసిద్ధ్యేద కర్మణః. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, నీ కర్తవ్య కర్మను నీవు చెయ్యవలసిందే. అంటే నీకు చెప్పబడినటువంటి కర్మను నీవు చెయ్యవలసిందే. ఎందుకంటే ఆ విధంగా చెయ్యడము కర్మలను విడిచిపెట్టడం కంటే ఉత్తమమైనది. కర్మలు చెయ్యకుండా మనిషి తన దేహాన్నైనా పోషించుకోలేడు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఒక్కొక్కప్పుడు కొంతమంది కొన్ని కొన్ని భావనలతో ఏదో ఉన్నత వంశానికి చెందిన వాళ్ళము అని, మేమేం చేయాల్సిన పని లేదు, మేము ఓన్లీ ధ్యానం చేస్తూ ఉంటుంటాము, హ్మ్. సమస్తాన్ని త్యాగం చేసాము, ఆ విధంగా ప్రవర్తిస్తూ ఉంటుంటారు. కానీ ఎవరి ధర్మాన్ని వాళ్ళు నిర్వర్తించాలి అని చెప్తున్నారు. అందుకే ఇక్కడ చెప్తున్నారు, నీ కర్తవ్య కర్మను నీవు చెయ్యవలసిందే. ఎందుకంటే కర్తవ్య కర్మలను ఆచరించకపోతే అవి ఆహ్, మన ధర్మాన్ని, అంటే క్షత్రియ ధర్మాన్ని, బ్రాహ్మణులుగా బ్రాహ్మణ ధర్మాన్ని, గృహస్థులుగా గృహ ధర్మాన్ని, శూద్రులు ఆ విధంగా వైశ్యులు వైశ్య ధర్మాన్ని, ఎవరి ధర్మాన్ని వాళ్ళు సక్రమంగా నిర్వర్తించాలి అని చెప్తూ ఉన్నారు. అలా ధర్మాలను నిర్వర్తించకుండా ఉన్నట్లయితే అది ఆహ్, అంటే కర్తవ్య కర్మలను చేసిన చేయకుండా అంటే ఉండడము సరైనది కాదు అని చెప్తూ ఉన్నా. ఎందుకంటే ఎవడు కూడా కర్మలను ఆచరించకుండా తన దేహాన్నైనా పోషించుకోలేడు. దేహ పోషణకైనా కర్మలను ఆచరించవలసిందే అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనం చూస్తూ ఉన్నాం. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, విష్ణువు కొరకు యజ్ఞ రూపంలో చేసే కర్మను చెయ్యాలి. లేకపోయినట్లయితే ఈ భౌతిక జగత్తులో కర్మ బంధకారం అవుతుంది. అందుకే ఓ కుంతీ కుమారుడా, నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితాలపైన ఆసక్తి లేకుండా విష్ణువు యొక్క తృప్తి కోసము నిర్వర్తించు. ఎందుకంటే నిన్నటి అధ్యాయంలో చెప్పారు, కర్మణ్యేవాధికారస్తే అంటూ ఆ భగవానుడు చెప్పినటువంటి అంశం. ఎందుకంటే నీ యొక్క కర్మలను ఆచరించడం పైనే నీకు అధికారం కలదు, కానీ మరి ఆ ఫలితాల పైన నీకు అధికారం లేదు అంటూ చెప్పబడింది. అంటే నిన్నటి అధ్యాయంలో చెప్పబడినటువంటి శ్లోకం, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూర్మాతే సజ్ఞోస్త్వి కర్మని అంటూ చెప్పినట్టు. అంటే విద్యుక్త ధర్మాలను నిర్వర్తించడంలోనే మనకు అధికారం కలదు, కానీ కర్మ ఫలాలపైన కాదు. అలా అని చెప్పేసి కర్మ ఫలాలకు ఆ, మనమే కారణమని ఎప్పుడూ కూడా భావించకూడదు అని, అలా అని చెప్పేసి కర్మలను ఆచరించడంలో, అంటే ఆచరించకుండా ఉండడంలో ఆసక్తిని చూపించవద్దు అని కూడా చెప్పినటువంటి. సో కాబట్టి విష్ణువు కొరకు యజ్ఞ రూపంలో చేసేటువంటి కర్మలు చెయ్యాలి. లేకపోయినట్లయితే ఈ భౌతిక జగత్తులో అది బంధకారం అవుతుంది. అందుకే ఓ కుంతీ కుమారుడా, నీకు నిర్దేశించబడినటువంటి విధులను నీవు తప్పక ఆచరించవలసిందే అంటూ ఆ భగవానుడు చెప్తూ ఉన్నటువంటి అంశాలు. సో ఎందుకంటే యజ్ఞో వై విష్ణు అని చెప్తూ ఉంటుంటారు. అంటే ఆ విష్ణు భగవానుని యొక్క ప్రీతి కొరకే యజ్ఞాలు ఉద్దేశించబడినవి అని చెప్తుంటారు. సో కాబట్టి మరి ఆ భగవాను తృప్తిపరచడానికి ఆ అంటే యజ్ఞం అంటే ఏంటి ఇక్కడ, అంటే మన యొక్క ధర్మాన్ని మనం సక్రమంగా నిర్వర్తిస్తే అదే యజ్ఞం అవుతుంది అని చెప్తుంటారు. సో ఆ విధంగా ఆ భగవంతుని కోసం ఆ విష్ణువు కొరకు యజ్ఞ రూపంలో చేసేటువంటి కర్మలను ఆచరించాలి అని చెప్తున్నారు. అలా చేయకపోయినట్లయితే, అంటే కర్మలను ఆచరించకుండా ఎవరి ధర్మాన్ని వాళ్ళు ఆచరించకపోయినట్లయితే ఈ భౌతిక జగత్తులో అవి బంధకారం అవుతాయి అర్జున అంటూ చెప్తున్నారు.
ఇంకా ఆయన ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి సహయజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యద్వం ఏషవోస్త్విష్ట కామదుకు. సృష్టి ప్రారంభములో సర్వజీవులకు ప్రభువు అయినటువంటి వాడు మానవులను, దేవతలను, విష్ణుపరమైన యజ్ఞములనుతో సహా సృష్టించి జగత్తుకు పంపి, ఈ యజ్ఞముల చేత మీరు సంపన్నులు కండి, వీని ఆచరణము మీ సుఖజీవనమునకు మరియు బంధ విముక్తికి కావలసిన సర్వమును ప్రసాదిస్తుంది అని ఆశీర్వదించాడు అంటూ చెప్తున్నారు. సో అంటే జీవులకు ప్రభు అయినటువంటి వాడు అంటే విష్ణు భగవానుడు ద్వారానే ఈ భౌతిక సృష్టి జరుగుతూ ఉంది అనేటువంటి విషయాన్ని చెప్తుంది. కాబట్టి మరి ఆ విష్ణు భగవానుడు ద్వారా జరిగిన భౌతిక సృష్టి భగవద్ధామానికి చేరుకోవడానికి బద్ధజీవులకు ఇచ్చినటువంటి ఒక అవకాశము అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ అవకాశాన్ని ఉపయోగించుకొని, అంటే ఎవరి ధర్మాన్ని వారి యజ్ఞాలను మనం ఆచరించడం ద్వారా, అంటే బుద్ధి యోగంలో నిమగ్నం అవ్వడం ద్వారా, అంటే ఆధ్యాత్మిక జ్ఞానాన్ని పొందడం ద్వారా మనము ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవచ్చు అంటూ చెప్తూ ఉన్నట్టు. సో కాబట్టి విష్ణువు లేదా శ్రీకృష్ణుడితో మనకున్నటువంటి సంబంధాన్ని మర్చిపోయిన కారణంగానే మనం ఈ భౌతిక సృష్టిలో ఈ ప్రకృతి చేత బద్ధులమై ఉంటారు, అంటే త్రిగుణాల చేత బద్ధులమై ఉంటున్నాము అని చెప్తున్నారు. సో కాబట్టి మరి ఆ భగవంతుడు ఈ సృష్టి జరిపిన సమయంలో ఆ భగవంతుడు మానవులను, దేవతలను, విష్ణువు పరమైన యజ్ఞాలను, విష్ణు ప్రీత్యర్థమైనటువంటి యజ్ఞాలను సృష్టించి జగత్తుకు అందరినీ పంపారు అని చెప్తున్నారు. పంపి ఈ యజ్ఞముల ద్వారా మీరు సంపన్నులు కండి, అంటే ఆ యజ్ఞాలకు సంతసించినటువంటి దేవతలు మనకు కావలసిన వాటిని సమకూర్చుతవి అనేటువంటి విషయాన్ని చెప్తుంది. అదే చెప్తారు ఇక్కడ, యజ్ఞముల చేత సంపన్నులైనటువంటి దేవతలు కూడా మీకు ప్రీతిని కలగజేస్తారు. ఆ విధంగా మానవులు, దేవతల మధ్య పరస్పర సహకారము అందరికీ శ్రేయస్సు కలుగుతుంది అర్జున అంటూ చెప్తున్నారు. సో కాబట్టి ఆ విధంగా యజ్ఞాల చేత ప్రసన్నులైనటువంటి దేవతలు ఆ జీవులకు, మానవులకు ప్రీతిని కలిగిస్తారు అంటూ చెప్తూ ఉన్నారు. సో ఆ విధంగా మానవుల, దేవతల మధ్య పరస్పర సహకారం ద్వారా, అంటే మనం యజ్ఞాచరణం చేయడం ద్వారా సంతసించినటువంటి దేవతలు ఒక్కొక్క అంశానికి అధిష్టాన దేవతలుగా ఉన్నటువంటి వాళ్ళు వారి వారి యొక్క కర్తవ్యాలను పూర్తి చేస్తారు. ఉదాహరణకు ఇంద్రుడు వర్షాలను కురిపిస్తాడు, సూర్యుడు అగ్నిని, వెలుతురిని, కాంతిని పంపిస్తూ ఉంటుంటాడు. సో ఆ విధంగా లక్ష్మీమాత మనకి సంపదలను, విద్యాలకు సరస్వతి మాత, ఆ విధంగా వారు ఒక్కొక్క అంశానికి ఒక అధిష్టాన దేవతలుగా ఉన్నటువంటి వారు వారి యొక్క కర్తవ్యాలను, వీళ్ళందరూ కూడా ఆ దేవాది దేవుని యొక్క కార్యనిర్వాహక శాఖలో పనిచేసేటువంటి వాళ్ళు. ఒక ప్రధానమంత్రి ఉంటే ప్రధానమంత్రి వద్ద ఎలాగైతే మంత్రివర్గం ఉంటుందో, అలాగే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవాను యొక్క కార్యనిర్వాహక వర్గంగా చెప్తారు ఈ దేవతలందరూ కూడా. ఇంకా చెప్తున్నారు ఆయన, ఇష్టాన్ భోగాని వో దేవ దాస్యంతే యజ్ఞ భావితాః తైర్దత్తన ప్రదాయైభ్యో యో భుంక్తేస్తేన ఏవ సహ. యజ్ఞములు చేయటం వలన తృప్తి చెందిన దేవతలు జీవిత నిర్వహణకు అవసరమైన అన్నింటినీ ప్రసాదిస్తారు. తమకు ఇవ్వబడిన దానిని తిరిగి నివేదించకుండా తామే అనుభవించేవారు నిజానికి దొంగలే అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలు ఏంటంటే, ఈ జీవుల యొక్క వివిధ అవసరాలకు అధిపతులైనటువంటి ఆ దేవతలు యజ్ఞ నిర్వహణ ద్వారా సంతృప్తి చెంది మరి జీవుల యొక్క అవసరాలకు కావలసినటువంటి వాటన్నిటినీ కూడా ప్రసాదిస్తారు, సమకూరుస్తారు అని చెప్తున్నారు. కానీ మరి
ఈ మానవులకు ఇవ్వబడినటువంటి వాటిని తిరిగి వారికి నివేదించకుండా, అంటే మనకు లభించిన వాణిని ఏదైనా ప్రసాదం ఏదైనా కానివ్వండి, మనం తీసుకునేటువంటిది ఆ భగవంతునికి ప్రసాదంగా నైవేద్యంగా సమర్పించి తీసుకోవాలి అని చెప్తారు. అందుకే మన భారతదేశంలో కొన్ని కొన్ని సాంప్రదాయాలు ఉంటాయి. పంటలు వచ్చినటువంటి కొత్తలో ఆ దేవతలకు అవి సమర్పించి తర్వాతనే మనం వాటిని వాడుతూ ఉండేటువంటి విధానం ఉండేది మన భారతదేశంలో మనకి పూర్వకాలంలో. సో ఆ విధంగా మరి మనం పొందినటువంటి వాటిని తిరిగి కొంత వాటికి ఇవ్వడము, ఆ దేవతలకు సమర్పించకుండా ఎవరైతే తీసుకుంటాడో అది చోటు చేసినట్లే అవుతుంది, దొంగతనం చేసినట్లే అవుతుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారాయన, యజ్ఞశిష్ యజ్ఞశిష్టాసిన సంతో ముచ్యంతే సర్వకిల్బిషిహై భుంజతే త్వగం పాప ఏ పచంత్యాత్మకారణాత్. సో ఇంకా చెప్తున్నారు, మొదట యజ్ఞంలో నివేదించిన ఆహారమునే భుజించే భగవంతుని భక్తులు అన్ని రకాల పాపముల నుండి విముక్తి పొందుతారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే తింటూ ఉన్నారు అర్జున అంటూ చెప్తుంది. అంటే మన జీవన విధానం ఏ విధంగా ఉండాలి అనేటువంటి చెప్తున్నారు. సో మనం వివిధ అంశాల నుండి పొందినటువంటి వాటిని తిరిగి వారికి ఇవ్వకుండా మనమే భోక్తలము అని భావించి చేసినట్లయితే అది పాపాన్ని మూటకట్టుకున్నట్లే అవుతుంది అని చెప్తుంది. సో కాబట్టి ఇక్కడ మరి మనకు లభించిన వాటిలో కొంత ముందుగా భగవంతునికి సమర్పించి నైవేద్యంగా సమర్పించి ఆ భగవంతునికి నైవేద్యంగా సమర్పించినటువంటిది ఏదైతే ఉందో శేష, అది మహాప్రసాదంగా చెప్తుంటాం. మరి దానిని తీసుకోవాలి అని చెప్తారు. అలా తీసుకున్నటువంటి వాళ్ళు, అంటే భగవంతునికి సమర్పించినటువంటి ప్రసాదాన్ని తీసుకున్నటువంటి వాళ్ళు అన్ని రకాలైనటువంటి పాపముల నుండి విముక్తి పొందుతారు అని చెప్తుంది. కానీ అలా భగవంతునికి సమర్పించకుండా ఉండినటువంటి ఆహారాలను తీసుకున్నటువంటి వారు పాపాలను తిన్నట్లే అవుతుంది అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ. సో మనకి ఇక్కడ యజ్ఞ చక్రం అంటే మన విధానం ఏ విధంగా ఉంటుంది అని చెప్తారు. సో ఆ భగవానుడు బ్రహ్మను సృష్టించి తద్వారా ఈ భౌతిక జగత్తులో జీవులన్నిటిని సృష్టించి ఆ జీవులకు అవసరమైనటువంటి జ్ఞానాన్ని, వేదాలను ఇచ్చి శాస్త్రాలను అందించి ఆ శాస్త్ర విధానం ద్వారా జీవనాన్ని గడపమని చెప్తారు. శాస్త్రాన్ని పాటిస్తూ జీవనాన్ని గడిపి ఎవరి ధర్మాన్ని వారు సక్రమంగా నిర్వర్తిస్తే అదే యజ్ఞము అవుతుంది అని చెప్తారు. ఆ యజ్ఞానికి సంతసించినటువంటి దేవతలు వర్షాలను సమృద్ధిగా కురిపిస్తారు. సో వర్షాలు సమృద్ధిగా కురవడం వల్ల పంటలు బాగా పండుతాయి, ధాన్యం లభిస్తుంది. మరి ఆ ధాన్యాన్ని భుజించి జీవులు ఉత్పన్నమవుతూ ఉన్నారు. సో అది మనకి ఇక్కడ యజ్ఞ చక్రముగా చెప్పబడేటువంటి అంశము మనం చూస్తూ ఉన్నట్టు. సో అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవః. దేహాలన్నీ ధాన్యంపై ఆధారపడి జీవిస్తాయి. ధాన్యము వర్షం వల్ల ఉత్పన్నమవుతుంది. యజ్ఞ ఆచరణ మూలంగా వర్షం కురవగా యజ్ఞము విద్యుక్త కర్మల నుండి సంభవిస్తూ ఉంది. యజ్ఞం అంటే ఏదో పెద్ద పెద్ద యాగాలు చేసి ఆ కట్టెలు కాల్చి నెయ్యి కాల్చడం అది కాదు ఇక్కడ చెప్తూ ఉన్నటువంటి. అంటే అది కూడా యజ్ఞమే, కానీ ఎవరి ధర్మాన్ని వాడు సక్రమంగా నిర్వర్తిస్తే, మన ధర్మాన్ని మనం సక్రమంగా నిర్మిస్తే ధర్మో రక్షతి రక్షిత అంటాం కదా. సో కాబట్టి ఆ విధంగా ఎవరి ధర్మాన్ని వాడు సక్రమంగా నిర్వర్తిస్తే ఈ భౌతిక జగత్తులో అది సుఖమయమవుతుంది అని చెప్తారు. సో ఆ విధంగా మరి మానవులు వారి వారి ధర్మాలను వారు నిర్వర్తిస్తే దేవతలు సంతసిస్తారు. దేవతలు సంతసించి
మనకు కావలసినటువంటి అన్నిటినీ కూడా అందిస్తారు అని చెప్తారు. ఏవం ప్రవర్తితం చక్రం నానువర్తయతి హయః అఘాయురింద్రియారామో మోగం పార్థ సజీవతి. సో ఇంకా చెప్తూ ఉన్నారు, ఓ అర్జున, ఈ విధంగా వేదాలచే నిర్ణయించబడ్డ యజ్ఞచక్రమును జీవితంలో అనుసరించని వాడు నిక్కంగా పాప జీవనముని గడుపుతాడు. కేవలము ఇంద్రియ ప్రీతికే జీవిస్తూ అట్టి వాడు వ్యర్థంగా జన్మను గడుపుతూ ఉన్నాడు అని చెప్తూ ఉన్నారు. ఎందుకంటే నియమితమైనటువంటి కర్మలు వేదాలలో చెప్పబడ్డాయి. మరి అటువంటి ఆ వేదాలు భగవంతుని నుండే ప్రత్యక్షంగా ప్రకటితమైనటువంటివి. ఎందుకంటే సృష్టి ప్రారంభంలో బ్రహ్మను సృష్టించి ఆ బ్రహ్మ యొక్క హృదయంలో ఈ జ్ఞానాన్ని బోధించినటువంటి వాడు ఆ భగవంతుడు. సో కాబట్టి ఆ భగవంతుడు ఆ నుండే ప్రత్యక్షంగా ప్రకటితమైనటువంటివి వేదాలు. కాబట్టి మరి సర్వవ్యాపకమైనటువంటి ఆ పరబ్రహ్మము యజ్ఞ కర్మలలో నిత్యంగా ప్రతిష్ఠుడై ఉంటాడు అని చెప్తారు. ఆ విధంగా వేదాలు నిర్ణయించబడినటువంటి ఆ యజ్ఞ చక్రంలో జీవితంలో అంటే ఆచరించినటువంటి వాడు ఎవడైతే ఉన్నాడో వాడు నిక్కంగా పాప జీవనంనే గడుపుతాడు. ఎవరైతే ఆచరిస్తూ ఉన్నారో వారు ఆధ్యాత్మిక జీవితాన్ని గడిపే అవకాశం ఉంటుంది అని చెప్తారు. సో అంటే భక్తి యోగంలో నిమగ్నం అయ్యేటువంటి అవకాశం ఉంటుంది. సో కాబట్టి వారి యొక్క జీవితం వ్యర్థం కాదు అని చెప్తున్నారు. కానీ ఎవరైతే భౌతికేంద్రియ భోగ వాంఛతో నిమగ్నమై ఉంటారో వాంఛలలో, సో వారు ఖచ్చితంగా వారి యొక్క జీవితాన్ని వ్యర్థంగానే గడుపుతున్నట్లు అవుతుంది అంటూ చెప్తున్నారు. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తచ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, కానీ ఓ అర్జున, ఆత్మానుభూతితో కూడి ఆ ఆధ్యాత్మిక అంటే ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి సంతోషము పొందేవాడికి చేయవలసిన కర్మ ఏదీ ఉండదు అంటూ చెప్తారు. హరే కృష్ణ. సో ఇంకా ఆ భగవానుడు చెప్తూ ఉన్నటువంటి విషయం, ఆత్మానుభూతిని పొందిన మనిషి తన విద్యుక్త కర్మల నిర్వహణ ద్వారా పొందవలసినటువంటి ప్రయోజనమును గాని అటువంటి కర్మ చేయకపోవడానికి కారణం గాని ఉండదు. అలాగే ఏ ఇతర జీవునిపై ఆధారపడవలసిన అవసరం కూడా ఉండదు అంటూ చెప్తున్నారు. అంటే ఆత్మానుభూతిలో నిమగ్నమైనటువంటి జీవుడు యొక్క స్థితిని ఇక్కడ చెప్తున్నారు. అంటే ఆత్మానుభూతి పొందిన వ్యక్తికి కృష్ణ భక్తి భావనలో కర్మలు చేయడం తప్ప ఎటువంటి కార్యనిర్వహణ బాధ్యత ఉండదు అని చెప్తున్నారు. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది, కాబట్టి కర్మఫలాల పట్ల ఆసక్తి లేకుండా మనిషి విధిగా కర్మను చెయ్యాలి అర్జున అంటూ చెప్తుంది. ఎందుకంటే సంగత్వము లేకుండా పని చేయడం ద్వారా అతడు భగవంతుని పొందుతాడు అంటూ చెప్తూ ఉన్నట్టు. అంటే ఎవరైతే ఆధ్యాత్మిక జీవనాన్ని గడుపుతూ ఉన్నారో వారు ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటాడు అని చెప్తారు. అలాగే ఇంకా చెప్తారు ఆయన, ఓ అర్జున, జనకుడు వంటి రాజులు కేవలం కర్మలను నిర్వహించడం ద్వారానే పూర్ణత్వాన్ని పొందారు. అందుకే జనసామాన్యానికి బోధించే నిమిత్తము నీవు తప్పక కర్మలు చెయ్యాలి. ఎందుకంటే మరి ఇక్కడ అర్జునుడు యుద్ధం చేయకుండా వెళ్ళిపోయాడు అనుకోండి, నెక్స్ట్ వచ్చేటువంటి క్షత్రియులు కూడా ఇంకా మాకేం అవసరం లేదు యుద్ధం, మాకు పూర్వము అర్జునుడు కూడా యుద్ధం చేయలేదు. సో కాబట్టి ఇక్కడ మనకి ఈ ఆత్మానుభూతిలో ఉన్నటువంటి వాళ్ళు
వారి యొక్క కర్మలను నిర్వర్తించడం ద్వారా ఇతరులకు వాళ్ళు మార్గదర్శకులు అవుతారు అంటూ చెప్తున్నారు. అదే ఇక్కడ యదాచరతి శ్రేష్ఠ తత్తదేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదు అనువర్తతే. సో ఇంకా చెప్తున్నారు ఇక్కడ, ఓ అర్జున, ఒక గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దానిని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొని ప్రమాణాన్ని ప్రపంచమంతటా అనుసరిస్తూ ఉంది అని చెప్తుంది. సో కాబట్టి ఇక్కడ ఒక గొప్ప వ్యక్తి, మార్గదర్శకుడు. సో ఒక గొప్ప వ్యక్తి ఏ బాటలో నడిస్తే మిగిలిన వాళ్ళంతా కూడా అదే బాటలో నడుస్తూ ఉంటారు అని చెప్తారు. సో కాబట్టి మరి ఇక్కడ మరి గొప్ప వ్యక్తి అంటే ఎవడు పడితే వాడు కాదు. మహాత్ములు, గొప్ప ఆత్మ అంటే ఆత్మానుభూతి పొందినటువంటి వాడే మహాత్ముడు. కానీ మనం ఎవడికి పడితే వాడిని కూడా మహాత్మా అని పిలుస్తూ ఉంటుంటాం. సో ఇక్కడ ఒక మరి లీడర్ అనేటువంటి వాడు మార్గదర్శకుడుగా ఉండాలి అని చెప్తారు. ఎందుకంటే ఇక్కడ చూస్తూ ఉంటే మనం లీడరు ఏం చేస్తున్నాడు, స్మోక్ చేస్తున్నాడు. కానీ వాళ్ళకి తన అనుచరులకు ఏం చెప్తున్నాడు, ప్లీజ్ డోంట్ స్మోక్ అంటున్నాడు. తాను స్మోక్ చేస్తూ తన అనుచరులను మాత్రము స్మోక్ చేయకండి అని చెప్తున్నారు. కానీ ఎప్పుడు కూడా ఆచరించేటువంటి వాళ్ళు మాటలను ఆచరించరు. సాధారణంగా వాళ్ళ యొక్క చేతలు ఎలా ఉన్నాయో చూస్తారు. అందుకని ఇక్కడ we will do what you do, not what you say. నువ్వేం చెప్తున్నావో అది మేము చెయ్యం, నువ్వేం చేస్తూ ఉన్నావో అది మేము చేస్తాం. ఏం చేస్తున్నాడు అతను, స్మోక్ చేస్తున్నాడు. కానీ ఏం చెప్తున్నాడు, స్మోక్ చేయొద్దని చెప్తున్నాడు. సో కాబట్టి మేము స్మోక్ చేయొద్దు అని చెప్పే నీ మాటలు వినాం. నువ్వు స్మోక్ చేస్తున్నావు కదా, మేము కూడా అదే. సో అందుకే మహాత్ములు ఈ మార్గాన్ని అనుసరిస్తే వారి యొక్క పిల్లలు లేదా వారి యొక్క అనుచరులు కూడా అదే మార్గాన్ని అనుసరిస్తారు అని. సహజమైనటువంటి నాయకులు చాలా జాగ్రత్తగా వ్యవహరించాలి అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే సహజ నాయకులు ఎవరంటే మనకు సాధారణంగా ఇంట్లో ఉండే తల్లిదండ్రులు, ఉపాధ్యాయులు, దేశాధినేతలు మొదలైనటువంటి వారందరూ కూడా సహజ సిద్ధమైనటువంటి నాయకులు అని చెప్తారు. సో ఆ విధంగా మనకు ఈ సహజమైనటువంటి నాయకుడు అంటే ఈ ఈ భౌతిక జగత్తులో మనకుండేటువంటి ఈ విధానంలో మనకుండేటువంటి వాళ్ళు సహజ నాయకులు, తల్లిదండ్రులు, ఉపాధ్యాయులు, దేశాధినేతలు. బట్ ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో దేశాధినేతలను గురించి ఎంత తక్కువగా చెప్పుకుంటే అంత మంచిది. కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు, మన యొక్క నాయకుడును మనం చాలా జాగ్రత్తగా ఎన్నుకోవాలి అని చెప్తారు. సో కాబట్టి ఈ భౌతిక జగత్తులో ఎన్నుకునేటువంటి ఎలక్షన్స్ ద్వారా వీటి ద్వారా ఎన్నుకునేటువంటిది కాదు, ఆధ్యాత్మిక విధానంలో. కాబట్టి మనకి జాగ్రత్తగా ఆధ్యాత్మిక విధానంలో స్థిరంగా ఉండగలిగేటువంటి సో నాయకులను మనము ఎన్నుకోవాలి. శ్రీల ప్రభుపాదుల వారి వంటి విశ్వసనీయమైనటువంటి భక్తులను ఆచరించాలి అని చెప్తారు, అంతేగాని కపట ఆచారాలను కాదు. సో ఇంకా చెప్తున్నారు, నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన వాప్తవ్యం వర్త ఏవ చ కర్మణి. ఓ పార్థ, ముల్లోకాలలోనూ నేను చేయవలసిన కర్మలు ఏవీ లేవు. నాకు లేనిది కానీ చేయవలసినది కానీ ఏమీ లేదు. అయినా నా యొక్క విద్యుక్త కర్మలను నేను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను అంటూ ఆ కృష్ణ భగవానుడు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశం చూస్తాం. ముల్లోకాలలో అంటే అతమ లోకాలలో, ఊర్ధ్వలోకాలలో, మనమున్న మధ్యలోకంలో ఆ భగవంతుడికి ఎటువంటి పని లేదు అని చెప్తారు. కానీ మరి ఇవన్నీ ఎందుకంటే ఆ భగవంతుడు సర్వాంతర్యామి. సో కాబట్టి ఆ ముల్లోకాల్లో ఏం చేయవలసింది లేకపోయినా ఆయన తన కర్తవ్యాన్ని
తాను ఖచ్చితంగానే నిర్వర్తిస్తాడు అని చెప్తుంది. ఇంకా చెప్తున్నారు, ప్రకృతే క్రియమానాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మా కర్తాహమితు మన్యతే. నిజానికి అన్ని కార్యాలు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడును. కానీ జీవాత్మ మిథ్య అహంకారంతో ఈ కర్మలను నేనే చేస్తూ ఉన్నాను అని తలుస్తూ ఉన్నాడు అర్జున అంటూ చెప్తున్నాడు. ఎందుకంటే ఇక్కడ ఆయన చెప్తారు, ఇంతకుముందు చెప్పారు కదా ఏమని, ఓ పృథకుమార, ముల్లోకాలలో నాకు విధించబడిన కర్మలు కానీ ఏదీ లేదు, నేను కోరేది కూడా ఏదీ లేదు. దీనిని పొందవలసిన అవసరం అంటే దేనినైనా మనం పొందవలసిన అవసరం కూడా నాకు లేదు. అయినా కూడా నేను విద్యుక్త కర్మలలో నెలకొంటాను అంటూ చెప్పారు. సో ఇంకా చెప్తున్నారు ఆయన, నిజానికి అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతే చేయబడుతున్నాయి. కానీ జీవాత్మ మిథ్య అహంకారంతో ఆ కర్మలన్నీ తానే చేస్తూ ఉన్నాను అని భ్రమిస్తూ ఉన్నాడు అని చెప్తున్నారు. ఎందుకంటే ఆయన ఇంకా చెప్తారు ఇక్కడ, ఓ అర్జున, ఎందుకంటే ఒకవేళ నేను విద్యుక్త కర్మలను జాగ్రత్తగా చేయడంలో విఫలమైతే ఖచ్చితంగా మనుషులందరూ నా మార్గాన్నే అనుసరిస్తారు అంటూ ఆ భగవానుడు చెప్తూ ఉన్నటువంటి, ఇంకా చెప్తున్నారు ఆయన ఇంకా చెప్పినటువంటి, నేను విధిపూర్వకమైన కర్మలు చేయకపోతే ఈ లోకాలన్నీ నాశనమైపోతాయి. అవసరమైన ప్రజా సృష్టి నేను కారణంనై తద్వారా జీవులందరికీ శాంతిని నష్టపరిచిన వాడనవుతాను అంటూ చెప్తుంది. సో ఇంకా ఆయన చెప్పినటువంటి అంశాలలో సో మనకి కర్మఫలాల పట్ల ఆసక్తులైనటువంటి అజ్ఞానులు మనసులను కలతపెట్టకుండా ఉండాలంటే విద్వాంసుడు వారి కర్మను ఆపకూడదు, కానీ అది భక్తి భావనలో వారిని వివిధ రకాలైనటువంటి కర్మలలో నెలకొల్పాలి అంటూ చెప్తూ ఉంటారు. సో అలాగే ఇక ఈ మిథ్య అహంకార ప్రభావం వలన జీవాత్మ కర్మలను తానే చేస్తూ ఉన్నాను అని భావిస్తున్నాడు. అంటే ఈ కర్మలకు, ఈ త్రిగుణాల చేత నిర్మితమైనటువంటి ఈ కర్మలకు సో నేనే భాసుని అని భావిస్తున్నాడు, నేనే ఆ కర్మలు చేస్తున్నాను భావిస్తున్నాను అంటూ చెప్తూ ఉన్నటువంటి, ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశం మనకి ఇక్కడ ఇంకా చెప్తారు, ఓ మహాబాహులు గల అర్జున, పరతత్వ జ్ఞానంలో ఉన్నవాడు భక్తియుత కర్మకు కామ్య కర్మకు ఉన్న భేదాన్ని చక్కగా తెలుసుకుంటాడు. ఇంద్రియాలలోనూ ఇంద్రియ భోగాలలోనూ నెలకొనడు అంటూ చెప్తాడు. అంటే శుద్ధ భక్తుడు అనేటువంటి వాడు ఆ పరతత్వ జ్ఞానంలో ఉండి భక్తియుతమైనటువంటి కర్మలలోను అలాగే కామ్య కర్మలకు ఉండేటువంటి భేదాన్ని అతడు చాలా చక్కగా తెలుసుకొని ఉంటాడు. కాబట్టి ఆ ఇంద్రియాలలోనూ ఇంద్రియ భోగాలలోనూ నెలకొనడు అంటూ చెప్తుంటాడు. సో అలాగే ఇంకా ఆయన చెప్తారు, ప్రకృతి త్రిగుణముల చేత మోహితులైనటువంటి అజ్ఞానులు భౌతిక కర్మలలోనే పూర్తిగా నెలకొని ఆసక్తులవుతారు. కానీ ఆ కర్తల అజ్ఞానముగా ఆ కర్మలు అల్పమైనయై సో ఉంటాయి అని చెప్తారు. ఇక అందువలన ఆ జ్ఞానవంతుడు వారిని కలత చెందించకూడదు అంటూ చెప్తారు. సో ఇంకా ఆ భగవానుడు చెప్తాడు, మయి సర్వాణి కర్మాణి సన్యస్యాధ్యాత్మ చేతసః నిరాశీర్నిర్మమో భూత్వా యుద్ధస్య విగతజ్వరః. అందుకే ఓ అర్జున, నన్ను గూర్చిన పూర్తి జ్ఞానంతో లాభాపేక్ష లేకుండా మమత్వము లేకుండా నీ కర్మలన్నింటినీ నాకు అప్పగించి మాద్యము విడిచి, అంటే ఆ మాంద్యాన్ని వదిలివేసి ఆ మోహాన్ని వదిలివేసి యుద్ధం చేయవలసింది అర్జున అంటూ చెప్తున్నారు.
సో భగవద్గీత యొక్క ఉద్దేశాన్ని మనకి ఆ శ్లోకం తెలియచేస్తుంది. ముఖ్యంగా 30వ శ్లోకం, మయి సర్వాణి కర్మాణి సన్యస్యాధ్యాత్మచేతసా నిరాశీర్నిర్మమో భూత్వా యుద్ధస్వ విగత జ్వరః. కాబట్టి ఓ అర్జున, నన్ను గురించి పూర్తి జ్ఞానంతో, అంటే ఆ భగవంతుని గురించిన పూర్తి జ్ఞానంతో ఎటువంటి లాభ ఆపేక్ష లేకుండా మమత్వాన్ని వదిలి ఆ కర్మలన్నింటిలో ఆ కర్మలన్నింటినీ కూడా భగవంతునికి సమర్పించి మాంద్యాన్ని వదిలి యుద్ధం చేయవలసింది అంటూ చెప్తూ. సో ఇంకా చెప్తారైనా, ఓ అర్జున, నా ఆజ్ఞానుసారము తమ కర్మలను నిర్వహిస్తూ శ్రద్ధతో ఈ ఉపదేశాలను, అంటే ఉపదేశమును అసూయ రహితులై అనుసరించేటువంటి వారు కర్మబంధనముల నుండి ముక్తులవుతారు అంటే ఇక్కడ ఆ అసూయ రహితులై ఎవరైతే ఆ భగవంతుని యొక్క భక్తి యోగంలో నిమగ్నమవుతూ ఉంటారో అటువంటి వారు వారి వారి కర్మలను నిర్వర్తిస్తూ శ్రద్ధతో ఆ భగవంతుని యొక్క ఉపదేశాలను పాటిస్తూ అనుసరించేటువంటి వారు ఈ కర్మబంధనాల నుండి, అంటే ఈ భవబంధనాల నుండి, ఈ జన్మ మృత్యు సాగరాల నుండి బయటపడతారు అంటూ చెప్తూ ఉన్నారు. కానీ ఓ అర్జున, అసూయతో ఈ ఉపదేశాలను ఎవడైతే నిర్లక్ష్యపడతారో అటువంటి వారు ఆ మూడులు ఆ పూర్ణత్వ యత్నంలో నష్టపడిన వారుగా భావించబడతారు అర్జున అంటూ చెప్తారు. సో ఇంకా చెప్తారు ఆయన, జ్ఞానవంతుడైన తన స్వభావాన్ని బట్టి పనిచేస్తూ ఉంటుంటాడు. ఎందుకంటే ప్రతి ఒక్కడూ త్రిగుణాల వలన పొందిన తన స్వభావాన్ని అనుసరిస్తూ ఉంటాడు. ఇక నిగ్రహం ఏం చేయగలుగుతుంది అర్జున అంటూ చెప్తాడు. ఇంద్రియాలకు, ఇంద్రియ విషయాలకు సంబంధించిన రాగద్వేషాలను క్రమపరచడానికి నియమాలు ఉన్నవి. మనకు శాస్త్రాల్లో నియమాలు చెప్పబడినవి. మరి ఆత్మానుభూతి మార్గంలో ఆటంకాల వంటి ఇవి కనుక అట్టి రాగద్వేషాలను ఆ మనిషి వశుడు కాకూడదు అంటూ చెప్తూ ఉన్నారు. సో చెప్తూ ఇంకా ఆయన అంటున్నారు, శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనిష్టతాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వర్తించడం కంటే దోషంతోనైనా స్వధర్మాలను నెరవేర్చడము ఉత్తమము అర్జున అంటూ చెప్తున్నారు. ఇతరుల ధర్మాలలో నెలకొనడం కంటే స్వధర్మ నిర్వహణలో నాశనం మంచిది. ఎందుకంటే ఇతరుల మార్గమును అనుసరించడం ప్రమాదకరమైనది. ఎందుకంటే అర్జునుడు క్షత్రియుడిగా తన ధర్మమైనటువంటి తాను ఏం చేయాలి, తన నమ్ముకున్న ప్రజలను రక్షించాలి. దానికోసం ఆయన అవసరమైతే యుద్ధాలు చేయాలి. మరి అలాగే బ్రాహ్మణుడు ఏం చేస్తాడు, సమాజానికి అవసరమైనటువంటి ఆధ్యాత్మిక విషయాలను బోధిస్తూ ఉంటాడు. రాజులకి, సమాజంలో ఉన్నతమైనటువంటి వారికి మార్గదర్శకాలను నిర్దేశిస్తూ ఉంటాడు. సో ఆ విధంగా మరి ఉండే బ్రాహ్మణుడు ఏం చేయాలి, భిక్షం ఎత్తుకొని బతుకుతూ ఉంటుంటాడు సాధారణంగా. కానీ అర్జునుడు ఏమన్నాడు, తను యుద్ధం చేయను. మరి ఎలా అంటే, నేను భిక్షం ఎత్తుకొనైనా జీవించగలను కానీ నేను వీళ్ళతో యుద్ధం చేయనయ్యా అన్నాడు. మరి భిక్షం వేసుకొని తినేటువంటిది క్షత్రియుడి ధర్మం కాదు, బ్రాహ్మణ ధర్మం. చేసి ఉపదేశాలు చేసి వచ్చిన వాటితో జీవించేటువంటిది బ్రాహ్మణ ధర్మం. మరి క్షత్రియుడిగా అర్జున్ చేయవలసింది యుద్ధం. అందుకే అంటున్నాడు, వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వహించడం కంటే దోషంతో కూడిన స్వధర్మాలను నెరవేర్చడమే ఉత్తమమైనది అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఆ విధంగా అర్జునుడు చెప్పిన తర్వాత మళ్ళా అర్జునుడికి కృష్ణ భగవానుడు చెప్పినాక అర్జునుడు మళ్ళీ అడుగుతున్నాడు కృష్ణ భగవానుడిని, అర్జున ఉవాచ అతకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్చన్నపి వార్ష్ణేయ బలాదివ నియోజితః. అర్జున్ అంటున్నాడు,
ఓ వృష్ణివంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తూ ఉన్నాడు? ఎందుకంటే కొన్ని కొన్ని పనులు మనం చేసేటప్పుడు అవి చెడు అని తెలుస్తూ ఉంటాయి, అయినా చేస్తూనే ఉంటుంటాం. కారణం ఏంటంటే హ్మ్. సో, మరి ఎందుకు ఆ విధంగా బలవంతంగా పాపాలు చేస్తూ ఉన్నాడు అంటూ అర్జునుడు అడిగితే, దానికి కారణం శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నారు ఇక్కడ. శ్రీ భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవః మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. సో ఇంకా చెప్తున్నారు ఆ భగవానుడు, ఓ అర్జున, అది కేవలం కామమే. నువ్వు అడిగావు కదా, దేని బలవంతం వల్ల మానవుడు తప్పులు చేస్తూ ఉన్నాడు అని. సో అది కేవలము కామమే అర్జున అంటూ చెప్తూ ఉన్నారు. మరి అది రజోగుణం వల్ల కలుగుతుంది, తర్వాత అది క్రోధంగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచాన్ని కబలించి వేసేటువంటి పాపమయ శత్రువు అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఇక్కడ, ధూమే నావ్రియతే వహ్నిః యథా దర్శో మలేన చ యతోల్బేనావృతో గర్భః తథా తేనేదమావృతం. సో ఇంకా ఇక్కడ అజీవుల్లో ఉండేటువంటి అజ్ఞానము ఏ విధంగా ఉంటుందో చెప్తున్నారు. పొగ చేత అగ్ని, మురికి చేత అద్దము, గర్భం చేత పిండము కప్పివేసినట్లుగా జీవుడు ఈ కామం యొక్క అంటే కోరికల యొక్క వివిధ దశల చేత ఆవరించబడి ఉంటాడు అర్జున అంటూ చెప్తూ ఉన్నాడు. సో మరి అగ్ని చుట్టూ ఉండే పొగ అగ్ని కనబడకుండా చేస్తూ ఉంది. అలాగే మానవుల్లో ఉండేటువంటి ఆ జ్ఞానాన్ని ఈ అజ్ఞాన అంధకారం కప్పివేస్తుంది. కాకపోతే ఇక్కడ మానవుల్లో ఉండే అజ్ఞానము ఆ అగ్ని చుట్టూ ఉండే పొగ లాంటిది అంటున్నారు. పొగను ఈజీగానే తొలగించుకోవచ్చు. అలాగే మురికి చేత అద్దం, మరి అద్దంపై ఉన్న మురికి అంత సులువుగా తొలగించుకోలేము. అంటే సరైన మార్గంలో సరైనటువంటి పద్ధతిని ఉపయోగించడం ద్వారా తొలగించుకోవచ్చు. కానీ అద్దంపై ఉన్నటువంటి మురికి ఒక శుభ్రమైన వస్త్రం తీసుకుంటేనే తొలగిపోతుంది. సో కాబట్టి జంతువులలో ఉండేటువంటి ఆ జ్ఞానము అద్దంపై ఉన్నటువంటి మురికి వంటిదని చెప్తారు. ఇక గర్భం చేత పిండము కప్పివేయినట్లు జీవుడి యొక్క కామం కోరిక వివిధ దశలుగా అవతరిస్తూ అంటే ఆవరించబడి ఉంటుంది అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ఇంద్రియాణి బుద్ధి రస్యాధిష్టానముచ్యతే ఏతైర్విమోహాయ తేష జ్ఞానమావృత్య దేహినం. సో ఇంకా చెప్తున్నారు, ఈ కామానికి నువ్వు అడిగావు దేని వలన మానవుడు తప్పులు చేస్తూ ఉన్నాడు అని అడిగావు కదా, అది కామమే, కోరికలే. ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలు అని చెప్తారు అర్జున అంటూ చెప్పు. అది వీటి ద్వారా అజ్ఞానాన్ని ఆవరించి దేహదారులకు మోహాన్ని కలగజేస్తూ ఉంది అర్జున అంటూ చెప్తుంది. సో మనం ఈ దేహం ఏదైతే ఉందో అది ఒక ఈ రథం లాంటిది అని చెప్తుంటాం. మరి ఈ రథానికి దేహము మొత్తం ఈ రథము అయితే ఆ దేహముకి ఉన్నటువంటి ఇంద్రియాలు, గుర్రాలు, అంటే ఈ ఇంద్రియాలు ఏవైతే ఉన్నాయో ఇవి మనకి గుర్రాలు, అంటే ఆ రథానికి కట్టబడిన గుర్రాలు ఇంద్రియాలు అని చెప్తుంటారు. సో అలాగే ఆ గుర్రాలను సక్రమమైన మార్గంలో ఉంచే కళ్యాలు ఏవైతే ఉన్నాయో అవి మనస్సు. మరి వాటన్నిటినీ తన ఆధీనంలో ఉంచుకున్నటువంటి రథసారథి బుద్ధి. మరి ఈ రథంలో ప్రయాణించేటువంటి ఈ దేహంలో ఉన్న జీవాత్మ, ఈ రథంలో ప్రయాణించే ప్రయాణికుడు ఎవరంటే ఆత్మ.
మరి ఆత్మ సరైన గమ్యాన్ని చేరాలి అంటే గుర్రాలు చక్రంగా నడవాలి. గుర్రాలు చక్రంగా నడవాలంటే మనసు కేంద్రీకరించాలి. మనసు మరి అంటే ఆ కళ్ళాలను పట్టుకుంది కదా, మనసు దేనిపైన అంటే బుద్ధి పైన ఆధారపడి. సో ఈ విధంగా ఈ ఇంద్రియాలు జీవుడి యొక్క కష్టాలకు కారణమవుతుంది అని చెప్పి అందుకే ఇక చెప్తూ ఉన్నారు. తస్మాత్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహేనం జ్ఞాన విజ్ఞాన నాశనం. సో కాబట్టి ఇంకా చెప్తున్నారు ఆ భగవంతుడు, ఓ వృష్ణి, ఓ భరతవంశ శ్రేష్ఠుడా అర్జున, అందువల్ల మొట్టమొదట ఇంద్రియాలను నీ చెప్పు చేతుల్లో ఉంచుకొని జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామము అనే పాపిని పారద్రోలాలి అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉంటారు ఇక్కడ మనకి, కర్మేంద్రియాలు స్థూల శరీరం కన్నా ఉన్నతమైనవి, మనసు ఇంద్రియాల కన్నా ఉన్నతమైనది, మనసు కన్నా ఉన్నతమైనది బుద్ధి, మరి ఆ బుద్ధి కన్నా మరింత ఉన్నతమైనది ఆత్మ. సో ఈ విధంగా భోగ వస్తువుల కంటే ఇంద్రియాలు, ఇంద్రియాల కంటే మనసు, మనసు కంటే బుద్ధి ఉన్నతమైనది అనేటువంటి చెప్పు. ఇంకా చెప్తున్నారు, ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మనమాత్మన జహి శత్రుం మహాబాహో కామరూప దురాసదం. ఓ మహాబాహువులు కలవాడా అర్జున, ఇలా బుద్ధి కంటే ఆత్మ గొప్పది అని గుర్తించి బుద్ధితోనే మనసును నిలకడ చేసుకొని కామరూపంలో ఉన్న బలీయమైనటువంటి శత్రువుని సంహరించాలి అంటూ చెప్తూ ఉన్నారు ఆ భగవానుడు. మరి శత్రువుని ఎక్కడ కనుక్కోవాలంటే మనకి ఇంతకుముందు 40 శ్లోకంలో చెప్పినట్లుగా కామం యొక్క నివాస స్థానాలు ఇంద్రియాలు, మనసు, బుద్ధి. మరి వాటిని నియంత్రించడం అంటే కామ నియంత్రణ అంటే ఆత్మజ్ఞానాన్ని పొందడము, ఆధ్యాత్మికమైనటువంటి బుద్ధి. ఆత్మజ్ఞానము ఎలా వస్తుంది అంటే ఆ భగవన్నామ స్మరణ ద్వారా వస్తుంది. మరి ఆధ్యాత్మిక బుద్ధి ఆ భగవంతుని యొక్క నామాలను స్మరించడం ద్వారా, భగవద్గీత, భాగవతం వంటి గ్రంథాలను అధ్యయనం చేయడం ద్వారా అని చెప్తారు. హరే కృష్ణ, ధన్యవాదాలు. సో జీవిత పాఠం మనం ఇక్కడ ఈ అధ్యాయం ద్వారా ఏంటంటే, ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించవచ్చు, మనసును హరినామ జపం చేయడంలో మరియు భగవద్గీతను చదవడంలో నిమగ్నం చెయ్యాలి అంటూ చెప్తూ ఉన్నా. హరే కృష్ణ, హరే కృష్ణ. అందరికీ ధన్యవాదాలు.